నేను డాక్టర్ వేణుగోపాల్ రెడ్డి, సీనియర్ కన్సల్టెంట్ ఈఎన్టీ సర్జన్, సన్షైన్ హాస్పిటల్, సికింద్రాబాద్. ఇవాళ మనము కామన్గా వచ్చే ప్రాబ్లం దగ్గు సమస్యలు, దాని గురించి మాట్లాడుకుందాం. ఈ కాఫ్ అంటే దగ్గు, ఇది రెండు రకాలు ఉంటుందండి. ఒకటేమో డ్రై కాఫ్, ఇంకోటేమో వెట్ కాఫ్. వెట్ కాఫ్ అంటే ఎక్కువ ఫ్లెమ్ వస్తూ ఉంటుంది, ప్రొడక్టివ్ కాఫ్ అంటారు దాన్ని. డ్రై కాఫ్ యూజువల్గా రావడానికి వేరే కారణాలు ఉంటాయి, ప్రొడక్టివ్ కాఫ్, వెట్ కాఫ్ రావడానికి వేరే కారణాలు ఉంటాయి. అయితే దగ్గు సమస్యలు వచ్చిన వాళ్ళు చాలా మంది ఫస్ట్ ఫిజిషియన్ దగ్గరికి వెళ్తారు, జనరల్ డాక్టర్ దగ్గరికి వెళ్తారు. ఒకవేళ డైరెక్ట్ గా పల్మనాలజిస్ట్ దగ్గరికి వెళ్లే వాళ్ళు కూడా చాలా మంది ఉన్నారు ఈ రోజుల్లో. కానీ ఈఎన్టీ ప్రాబ్లమ్స్ వల్ల కూడా దగ్గు సమస్య వస్తుంది. దాని గురించి మనం పర్టికులర్ గా మాట్లాడుకుందాం. ఫస్ట్ది ఈ డ్రై కాఫ్ గురించి. డ్రై కాఫ్ అంటే ఇరిటబుల్ కాఫ్. మనకి గొంతులోనే ఎక్కడన్నా ఇరిటేషన్ ఉండి, మనకు తెలుసో తెలియకో స్పైసీ ఫుడ్ వల్ల కానీ వీటి వల్ల వచ్చే ఇరిటెంట్ కాఫ్. రెండోది ఎలర్జిక్ కాఫ్ అంటాం. ఇది పర్టికులర్గా ఒక్కొక్కసారి నైట్ టైమ్స్ వస్తుంది. ఈ డ్రై కాఫ్ రావడానికి కారణం ఏంటంటే, ఒకటి రెస్పిరేటరీ ఎలర్జీస్. ఈ రెస్పిరేటరీ ఎలర్జీస్ అంటే ఈ దుమ్ము, ధూళి, పొల్యూషన్ వల్ల మనకి తుమ్ములు ఎక్కువ రావటము, తర్వాత ఇరిటబుల్ కాఫ్, థ్రోట్లో ఇరిటేషన్, దురదగా అనిపిస్తుంది, గొంతు లోపల కూడా, చెవి లోపల దురదగా అనిపిస్తుంటుంది. సో ఈ ఎలర్జీ వల్ల వచ్చే కాఫ్ ఏంటంటే ఇరిటబుల్ కాఫ్, దీనివల్ల వస్తుంది. అది మనం ఎప్పుడైనా పొల్యూషన్కి ఎక్స్పోజ్ అయినప్పుడు చాలా ఎక్కువ ఉంటుంది. అంటే పొగ సమస్యలు, ఒక్కొక్కసారి పూజా రూమ్లో కూడా మనకి అగరబత్తి వెలిగిస్తారు. ఇప్పుడు ఈ అగరబత్తిలో కూడా చాలా కెమికల్స్ వాడుతున్నారు. క్యాంఫర్ కూడా సింథటిక్గా తయారు చేస్తున్నారు. వాటిలో కూడా కెమికల్స్ ఉంటాయి. వీటి వల్ల కూడా మనకి ఈ డ్రై కాఫ్, ఈ సమస్యలు వస్తాయి. ఎందుకంటే ఆ కెమికల్ ఇరిటెంట్స్ వల్ల. తర్వాత కొన్ని ఫ్యాక్టరీస్లో పనిచేసే వాళ్ళకి ఎక్కడైతే ఎక్కువ డస్ట్ ఉంటుంది, కెమికల్స్ ఎక్స్పోజర్ ఉంటుంది, వీళ్ళలో కూడా ఈ డ్రై కాఫ్ సమస్యలు చాలా ఎక్కువ ఉంటాయి. ఇంకొకసారి ఏమవుతుందంటే యాసిడ్ రిఫ్లక్స్ ప్రాబ్లమ్స్ వల్ల, ఇవి ఇప్పుడు కామన్గా అవుతున్నాయి. పర్టికులర్గా యంగ్ ఇండివిజువల్స్, మిడిల్ ఏజ్ గ్రూప్లో ఈ యాసిడ్ రిఫ్లెక్స్, ఎందుకంటే వాళ్ళలో ఉన్న స్ట్రెస్ అండ్ స్ట్రెయిన్ కాబట్టి కావచ్చు, ఇర్రెగ్యులర్ ఫుడ్ హ్యాబిట్స్ అయి ఉండొచ్చు, ఎసిడిటీ ప్రాబ్లమ్స్ ఉంటాయి, కడుపులో నొప్పిగా ఉంటుంది. ఒక్కొక్కసారి యాసిడ్ రిఫ్లెక్స్ వల్ల థ్రోట్లో పెయిన్ వస్తుంటుంది. చాలా మంది వచ్చేది ఇప్పుడు థ్రోట్ పెయిన్ కాన్స్టెంట్గా. అది థ్రోట్ పెయిన్ ఎందువల్ల వస్తుందంటే, ఈ యాసిడ్ పైకి వచ్చి గొంతులో ఇరిటేషన్ కలిగించడం వల్ల ఒక రకమైన ఇన్ఫ్లమేషన్. అంటే ఇది ఇన్ఫెక్షన్తో కూడుకున్న ఇన్ఫ్లమేషన్ కాదు, కెమికల్ ఇరిటేషన్లో వచ్చిన ఇన్ఫ్లమేషన్. ఈ యాసిడ్ రిఫ్లెక్స్ వల్ల థ్రోట్ ఇరిటేషను, పర్టికులర్గా నైట్ టైమ్స్ పడుకున్నప్పుడు యాసిడ్ రిఫ్లెక్స్ వల్ల ఇక్కడ ఇరిటేషను, ఎపిగ్లాటిస్ దగ్గర ఇరిటేషన్ వచ్చేసి కాఫ్ కూడా వస్తుంది, డ్రై కాఫ్ వస్తుంది. సో ఈ డ్రై కాఫ్ వచ్చే సమస్యలు ఎక్కువ పొల్యూషన్ వల్ల, యాసిడ్ రిఫ్లెక్స్ వల్ల ఈ డ్రై కాఫ్ సమస్యలు వస్తాయి. తర్వాత రెండవ రకమైన కాఫ్ ఏంటి, ప్రొడక్టివ్ కాఫ్ అంటారు. ప్రొడక్టివ్ కాఫ్ ఎందుకు వస్తుంది, ఇన్ఫెక్షన్స్ వల్ల. బ్రాంకైటిస్, క్రానిక్ అబ్స్ట్రక్టివ్ పల్మనరీ సిండ్రోమ్ అని, ఇవన్నీ ఏమంటే స్మోకర్స్లో రావచ్చు. అది పల్మనాలజిస్ట్, జనరల్ ఫిజిషియన్. ఈఎన్టీ వల్ల దేనివల్ల వస్తుంది, అది నేను ముఖ్యంగా మీకు స్ట్రెస్ చేద్దాం అనుకుంటున్నాను. ఈ సైనస్ ప్రాబ్లమ్స్ ఉంటాయి, అంటే ఫ్రీక్వెంట్గా జలుబు చేయటము, తర్వాత తుమ్ములు రావటము. ఈ సిమ్టమ్స్ ఏమీ లేకుండా కూడా, అంటే ముక్కు బ్లాక్ అవ్వటము, కాన్స్టెంట్గా పెర్సిస్టెంట్ కోల్డ్ లేకపోవటము, తుమ్ములు లేకపోవటం, ఇవి కూడా లేకుండా కూడా కాఫ్ వస్తుంది, బ్రాంకైటిస్ డైరెక్ట్గా వస్తుంది. ఎప్పుడైతే ఈ బ్రాంకైటిస్ సమస్య, యాంటీబయాటిక్స్ వీటి వల్ల తగ్గలేదో, ఆల్వేస్ మనం ఇన్వెస్టిగేట్ చేయాల్సింది సైనస్ ప్రాబ్లమ్స్ వల్ల. ఈ సైనస్ ప్రాబ్లం ఒక్కొక్కసారి ఏమవుతుందంటే, ఈ పర్టికులర్గా ఈ సిమ్టమ్స్ ఉండవు. ఏంటంటే నోస్ బ్లాకేజ్, పెర్సిస్టెంట్ కోల్డ్, తర్వాత తలనొప్పులు, తర్వాత తుమ్ములు, ఇవేమీ లేకుండా కూడా సైనస్ లోపల సబ్ క్లినికల్గా ఎక్కువ డెవలప్ అవుతుంది. ఈ సబ్ క్లినికల్గా మనకి డెవలప్ అయితే మనకి అది నోటీసబుల్గా ఉండదు, ఓన్లీ కాఫ్ సిమ్టమ్ మాత్రమే ఉంటుంది. ఈ దగ్గు సమస్య, ఫిజిషియన్ దగ్గరికి వెళ్తారు, ఎన్నో మందులు వాడతారు, కాఫ్ సిరప్స్ వాడతారు, తగ్గలేదు. ఎందుకు తగ్గలేదు అంటే ఈ సైనస్ ప్రాబ్లమ్స్ వల్ల వచ్చే కాఫ్. దానికి ఏం లేదు, సింపుల్ సొల్యూషను. సైనస్ గురించి సిటీ స్కాన్ చేస్తే సైనస్ ప్రాబ్లం ఉందా లేదా మనకు ఇమ్మీడియట్గా తెలిసిపోతుంది. ఎంత సివియర్గా ఉన్నది తెలుస్తుంది. దాని సివియరిటీ బట్టి దగ్గరలో ఉన్న ఈఎన్టీ డాక్టర్కి వెళ్తే మీకు అది సర్జరీ చేసి తగ్గించాలా, మెడిసిన్స్ తగ్గుతుందా అనేది ఈజీగా చెప్తారు. సో ప్రొడక్టివ్ కాఫ్లో మాత్రం చాలా జాగ్రత్తగా ఉండాలా. ఎందుకంటే మనకి బ్రాంకైటిస్, వేరే సీరియస్ ప్రాబ్లమ్స్ కూడా ఉండవచ్చు, లేదా సింపుల్ సైనస్ ప్రాబ్లం ఉండొచ్చు. సో వీటికి ఏంటంటే మనం రూట్ కాజ్ ఏంటి,
ఈ కాఫ్ రావడానికి రూట్ కాజ్. ఇప్పుడు డ్రై కాఫ్లో కామన్గా వచ్చేది ఎలర్జీ కాఫ్స్, తర్వాత ఎసిడిటీ ప్రాబ్లమ్స్. వీటిని ట్రీట్ చేస్తే ఎలర్జీ కాఫ్ అంటే యాంటీ హిస్టమిన్ ఇస్తే సరిపోతుంది. అంతేగాని ప్రతి దగ్గు సమస్యకి యాంటీబయాటిక్స్ విరివిగా వాడటం అన్నది ఎటువంటి పరిస్థితుల్లో ఉండకూడదు. ఆ సమస్యకి పరిష్కారం యాంటీబయాటిక్స్ వాడటం కాదు. సో దాని రూట్ కాజ్ కాఫ్ అనగానే ఇట్ ఈస్ ఓన్లీ ఏ సిమ్టమ్. సో ఈ సిమ్టమ్ ఎందువల్ల వచ్చింది దాన్ని డయాగ్నోస్ చేయడం చాలా ఇంపార్టెంట్. సింపుల్గా బ్లడ్ టెస్ట్ చేస్తే మనకి ఈఎస్ఆర్ పెరిగింది, తర్వాత ఇస్నోఫిలియా పెరిగింది. ఈ ఇస్నోఫిలియా పెరగటానికి కారణం ఎలర్జీస్. సో ఈ సింపుల్ ఇన్వెస్టిగేషన్స్ వల్ల మనకి చాలా వరకు సిబిపి, ఈఎస్ఆర్, బ్లడ్ కౌంట్స్ ఇవి చేస్తే మనకి బేసిక్గా ఒక ఐడియా వస్తుంది. ప్రొడక్టివ్ కాఫ్ ఎక్కువ ఉందంటే ఒకసారి చెస్ట్ ఎక్స్రే లేదా సైనస్ గురించి సిటీ స్కాన్ చేస్తే మనకి 95% కాఫ్ సమస్యలకి డయాగ్నోస్ అవుతుంది. కాఫ్ని డయాగ్నోస్ చేసి ట్రీట్మెంట్ తీసుకోవాలా, అంతేగాని క్యాజువల్గా వాడే మెడిసిన్స్ వాడి ఇష్టం వచ్చినట్టు యాంటీబయాటిక్స్ వాడి అవి చేయటం చాలా రాంగ్. సింపుల్ సొల్యూషన్స్ ఉంటాయి, కానీ డయాగ్నోస్ చేయడం చాలా ఇంపార్టెంట్. పెర్సిస్టెంట్ కాఫ్ ఉంటే నాట్ ఓన్లీ పల్మనాలజిస్ట్, ఈఎన్టీ దగ్గరికి వెళ్ళండి. దాని రూట్ కాజ్ తెలిసిపోతుంది, దాన్ని బట్టి కంప్లీట్గా క్యూర్ అవుతుంది.